организирана среща, координираща. Με ιδιαίτερη χαρά λάβαμε την πρόσκληση. Είναι πολύ σημαντική συνάντηση και ημερίδα. Да се чуем по проблемите, които има в региона, свързани с опазване на околната среда. Καταρχάς να συζητήσουμε για τα προβλήματα τα οποία είναι κοινά για την κοινή περιοχή εδώ, για την προστασία του περιβάλλον. Какво можем да направим заедно, за да се подобри средата, Και τι μπορούμε να κάνουμε από κοινού για να βελτιώσουμε да се пазим τα от δεδομένα, пожари, от наводнения. να φυλάμε δηλαδή το περιβάλλον από τις πυρκαγιές, από τις πλημμύρες. И какво можем да привлечем като средства, за да решим откритите проблеми, които са Και πώς μπορούμε трансграничния район. να υποβάλουμε τα συγκεκριμένες προτάσεις με τις οποίες υλοποιώνταν διαφορετικά προγράμματα να πάρουμε χρηματοδότηση από κοινού για να λύσουμε τα κοινά προβλήματα. Затова трябва по-често да сме заедно. Γι' αυτό τον λόγο πρέπει πιο συχνά να είμαστε μαζί. Като съседи, като Σαν членове гитунес, на Европейския съюз. σαν μέλη της ΕΟΚ. Ние имаме така традиция, добри отношения между общините в региона. Με ιδιαίτερη χαρά να δηλώσω ότι έχουμε στα χρόνια αποκτήσει πολύ άριστες σχέσεις, άριστες φιλίες. Работили сме по много проекти. Έχουμε συνεργαστεί και έχουμε υλοποιήσει πολλά ευρωπαϊκά προγράμματα. Така че като Неврокопие, така идеята е да продължим в същия дух и да търсим възможности за финансиране на други проекти. Άρα με τον Δήμο Κάτω Νευροκόπη και με τους άλλους δήμους στο ίδιο πνεύμα να συνεχίσουμε και να ψάχνουμε δυνατότητες υποβάλλοντας διάφορες προτάσεις να χρηματοδοτούμε και να συνεχίσουμε από εδώ και πέρα και σε αυτό το τομέα προστασία του περιβάλλον να βρούμε κοινά σημεία και να υλοποιήσουμε. Κυρίως τα τελευταία χρόνια παρατηρούμε τι πυρκαγιές υπάρχουν, πλημμύρες. Αυτά τα δεδομένα δεν γνωρίζουν τα σύνορα. И ние, които живеем тук и сме заинтересовани, като отговорни лица, трябва да положим усилия да се предпазваме. Και εμείς που ζούμε εδώ έχουμε ιδιαίτερο ενδιαφέρον να υποβάλουμε πολλές προσπάθειες για να τα αποφύγουμε αυτά τα δεδομένα, περιβαλλοντικά δεδομένα. Βασικά προβλήματα έχουμε με το θέμα της λειψιδρίας, την έλλειψη νερού. Иска да кажа, основно срещат ли са проблеми с липсата на вода, с засушаването? Значи особено в последната година, ειδικά το τελευταίο έτος, в нашия район няма, но като цяло страната. Στην περιοχή μας δεν παρατηρούμε τέτοιο πρόβλημα, αλλά γενικά για την Βουλγαρία σαν χώρα έχουμε πολλές περιοχές που πάσχουν από λειψιδρία.